끔찍해졌네요. 여기는 왜 안 가셨어요? 아니, 짐을 가지러 가신다길래 무엇일 것 같아서요. 아까 보니까 컨디션도 안 좋으신 것 같고. 네? 주세요. 제가 모셔다 드릴게요. 아니요. 이러시면 제가 일단 지금 딱 봐도 몸살 각이에요. 몸살인 거 좌로 인정, 우로 인정, 앞구르기 인정? 네? 아니, 뭐 쓰러질 것 같은 얼굴인데 어떻게 제가 모른 체하고 그냥 갑니까? 주세요, 우람씨. 그럼 그럴까요? 조사는 앞서 말씀드린 방식으로 진행될 거고요. 그 조사 과정에서 가장 직접 그 피해자 조사를 받으셔야 될 거예요. 그 점 괜찮으세요? 네. 이미 알고 있어요. 다행히 조감독이랑 주고받은 문자 통화 내역이 있어서 도움이 될 거예요. 다만 저쪽이 언론 플레이를 시작하면 좀 시끄러워질 거예요. 더군다나 방송국 사안이라. 네, 시작하면 각오해야죠. 네, 그럼 예정대로 진행할게요. 아, 그리고 이건 계약서입니다. 아직은 당장 사인하실 필요 없고요. 그냥 가져와서 꼼꼼히 살펴보시고